বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আল আমিন ইসলামিক মিডিয়া, যুগশ্রেষ্ঠ হক্কানি ওলামায়ে কেরামদের নতুন নতুন আলোচনা পেতে আমাদের চ্যানেলটি এখনই সাবস্ক্রাইব করে সাথে থাকুন। وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. عن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: حبب إلي من دنياكم من ثلاث: الطيب والنساء وجعلت قرة عيني في الصلاة. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين. মুহতারাম মুআজ্জাজ মুকাররম হাজিরিন, আল্লাহ পাকের দরবারে লাখো কোটি শুকরিয়া আদায় করি যে আল্লাহ রব্বুল আলামিন আপনাকে, আমাকে, আমাদেরকে, আপনাদেরকে দয়া করে, মায়া করে, শারীরিকভাবে সুস্থ রেখে, দুনিয়াবি কাজ কারবার থেকে বিরত রেখে, বিশেষভাবে গুনার কাম থেকে বিরত রেখে, পৃথিবীর বুকে শ্রেষ্ঠ কথা আল্লাহ এবং আল্লাহর রসুলের কথা বলার এবং শোনার আপনাকে আমাকে তৌফিক দান করেছেন। সেজন্য আমরা অন্তর থেকে আল্লাহ পাকের দরবারে, মৌলার দরবারে, মুনিবের দরবারে, পরওয়ারদিগারে আলমর দরবারে অন্তর থেকে কালিমাতুশ শুকর আদায় করি, আলহামদুলিল্লাহ। আমি আপনাদের সামনে মসনুন খুতবা এবং বিভিন্ন প্রকারের দরুদ শরীফ পাঠ করার পর বারী তাআলার কালামুল্লাহ শরীফের আয়াতসমূহের মধ্য থেকে একটি ছোট্ট আয়াতে কারিমা আপনাদের সামনে তিলাওয়াত করেছি। রসুলে খোদা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের বহু হাদিস থেকে একটা সহি হাদিস, তাবারানি শরীফের হাদিস আপনাদের সামনে পাঠ করেছি। আল্লাহ তাআলা যদি তৌফিক দান করেন, আপনারা যদি দোয়া করেন, অল্প সময়ে যেন বেশি কথা হয়ে যায় এবং এমন এমন কথা আল্লাহ তাআলা মুখ থেকে বের করাইয়ে দেন, যে কথা বলে শুনে আমি, আপনি, আমরা, আপনারা সকলেই যেন উপকৃত হইতে পারি এবং আমল করতে পারি। আয় আল্লাহ তাআলা, আপনি আমাদের সকলকে কোরআন এবং হাদিসের কথার উপর আমল করার তৌফিক দান করেন। আমিন, আমিন, আমিন। বর্তমান সময় যেটা আমাদের উপর চলতেছে, অতিবাহিত হচ্ছে, কোরআন এবং হাদিসের ভাষায় এই সময়টাকে আখিরি জমানা বলা হয়, কিয়ামতের আগের সময় বলা হয়, দুনিয়া ধ্বংস হয়ে যাওয়ার সময় বলা হয়। অনেক সময় আমরা না বুঝিয়ে, আচ্ছা, চিটাগাং হতা হইলে ভালা অইবো, ভালা ন? এডে বাইরের কেউ আছে নাকি? আছে না? হ্যাঁ, বাইরের কেউ আছে না রে? তই আর এডে এতিন হতা হন দরকার নাকি? বস, চিটাগাং মাইল্লে না সুবিধে। কোরআন হাদিসর ভাষায় সময় যিবা আঁরার উপর চলের, সময় ইবারে আখেরি জমানা হয়, শেষ জমানা হয়, কিয়ামতর আগের সময় হয়। আল্লাহ তাআলা বয়ান ফরমাদ্দে, আদমর সন্তানে আঁরে গাইল দে। আদমর সন্তান অলে বলে আল্লাহরে গাইল দে। আল্লাহ তোঁয়ারে হইল্লে গাইল দে দে মাইনষে, হদ্দে জমানারে গাইল দে দে, সময়রে গাইল দে দে, ইন গাইল ইন আঁর গাত যাইয়েরে ন ফরের না? হদ্দে বা যুগ হারাফ অই গিয়ে। কি যুগ হারাফ অইয়ে? শনিবার রবিবার অই গিয়ে দে না? রবিবার সোমবার অই গিয়ে দে? হ্যাঁ? মাস সাপ্তা অই গিয়ে দে, সাপ্তা মাস অই গিয়ে দে না? যুগ বছর অই গিয়ে দে, বছর যুগ অই গিয়ে দে না? আল্লাহ হদ্দে হবরদার, যুগরে বানাই দি আঁই না। সোমবার বানাই দিও আঁই, রবিবার বানাই দিও আঁই, মাস বানাই দিও আঁই, বছর বানাই দি আঁই, দিন রাত বানাই দি আঁই। তো তোরা জমানা হারাফ অই গিয়ে কিল্লা হস দে? জমানা ঠিকই আছে, সময় ঠিকই আছে, জমানার মানুষ হারাফ অই গিয়ে দে। জমানা হারাফ অইয়ে দে ন, জমানা হারাফ অইলে হতা আর জীবনত ন হইবেন কেন? কি হারাফ অইয়ে হইবেন দে? জমানার মানুষ হারাফ অইয়ে দে। বুখারী শরীফর হাদিস, আল্লার রসুল বয়ান ফরমার, আল্লায় নিজে বয়ান ফরমার, "يؤذيني ابن آدم", আদমর সন্তানে আঁরে হষ্ট দে। "يسب الدهر", তারা জমানারে, সময়রে গাইল দে। "وأنا أقلب الليل والنهار، لا تسبوا الدهر، إن الله هو الدهر"। সময়রে বানাই দি আঁই আল্লাহ, মাস বানাই দি আঁই আল্লাহ, বছর বানাই দি আঁই আল্লাহ, দিন বানাই দি আঁই আল্লাহ। সুতরাং সময়রে গাইল দন মানি আঁরে গাইল দন। গরিবা না হঅ। কি হইয়ে দে? মানি ওয়াজ গরিবা না হঅ, সূর্য লাগাই দিম ওয়াজ গরিলে। এন হইয়ে দে ন? আঁরা সূর্য যে চাইত ফারি নে, হোয়ালত আত দি চঅন ফরে দে ন? ইয়া আঁত্তু মনে হদ্দে ইন্দি আত দিয়ে ওয়াজ গরিবার লাই। হতা বুঝিস না? আবার নিজর ফকেটর ফইসা রাষ্ট্ররে দি ফেলন। অনে মরি গেলে গই আঁর বউ ফোয়া, অনে মরি গেলে গই আঁর ফোয়াছা কেন গরিবো? অনে মারা গেলে, দুনিয়াত্তুন গেলে গই আঁর ফোয়াছা কেন গরিবো? তো উমর বিন আব্দুল আজিজ রহমতুল্লাহ আলাইহি বউরে বুঝ দেদ্দে, ও আঁর বিবি সাহেবা, ও বাদশার মাইয়াফোয়া, তোঁয়ার ফোয়াছার লাই আঁই সম্পত্তি ন রাখি দিয়েন, তুঁই আঁরে অবজেকশন দিতা লাইগ্যো যে, তোঁয়ার ফোয়াছার দুই অবস্থা। তোঁয়ার ফোয়াছার হয় অবস্থা? দুই অবস্থা। এক তো তোঁয়ার ফোয়া হারাফ অইবো অথবা তোঁয়ার ফোয়া ভালা অইবো। তোঁয়ার ফোয়া যদি হারাফ অইয়ে দে অয়, জুয়াটি অইয়ে দে অয়, মদদি অইয়ে দে অয়, খুনি অইয়ে দে অয়, আসামি অইয়ে দে অয়, বেনামাজি অইয়ে দে অয়, বেকালামি অইয়ে দে অয়, তে এইল্লা ফোয়ানর লাই সম্পত্তি রাহি লাভ কি? উন অইয়েরেও তো আঁর হোয়ালত দুঃখ। হনে হদ্দে? উমর বিন আব্দুল আজিজ রহমতুল্লাহ আলাইহি। সর্বপ্রথম রাষ্ট্রীয়ভাবে হাদিসর কিতাব সংকলন গইজ্জে দে উমর বিন আব্দুল আজিজ। তোঁয়ার ফোয়া যদি হারাফ অইয়ে দে অয়, এই হারাফ ফোয়ার লাই সম্পত্তি রাহি লাভ কি? আর তোঁয়ার ফোয়া যদি ভালা অইয়ে দে অয়, নমাজি অইয়ে দে অয়, কালামি অইয়ে দে অয়, আল্লাহ আল্লার রসুল চিনিন্না অইয়ে দে অয়, তইলে তুঁই কোরআন শরীফ ফইজ্জো দে ন না? খলিফা আব্দুল মালিক বিন মারওয়ানর বউ কোরআনর হাফেজা আছিল। হয়, তুঁই কোরআনর হাফেজা নয় না? অত কোরআন শরীফর মইধ্যে তুঁই উগ্গা আয়াত ন ফরো না? وهو يتولى الصالحين، وهو يتولى الصالحين। ভালা মানুষর জিম্মাদারি স্বয়ং আল্লাহ তাআলা নিজে গরে। ভালা মানুষর জিম্মাদারি হনে গরে দে? আল্লাহ। তো তোঁয়ার ফোয়া যদি ভালা অইয়ে দে অয়, তো তোঁয়ার ফোয়ার জিম্মাদারি তো আল্লায় নিজে লই ফেলাইবো, কোরআন শরীফত হইয়ে। তাইলে আঁত্তুন তোঁয়ার ফোয়ার লাই রাষ্ট্রীয়ভাবে আবার সম্পদ কিল্লা রাহন ফরেদ্দে? দেইক্কো না বা, কিভাবে রাষ্ট্র চালাইয়ে ইতারা? আল্লার রসুল বয়ান ফরমাদ্দে, উম্মত, কিয়ামতর আগে দেখিবা যে রাষ্ট্রীয় ক্ষমতাত যারা আছে, সম্পদ যিনি নিজে হাই ফেলাইবো। শুধু আঁরার বাংলাদেশত বুলি নয়, সারা পৃথিবীর একই অবস্থা। 2 নম্বর, মানুষ অলে আমানতরে খিয়ানত গরিবো। আমানতর মাল ঠিক রাইক্তো ন, রাস্তার লাই হাম গইত্তে দিয়ে, অদ্দোক এডে রাস্তা দের, অদ্দোক ফকেটত। কিরে ভাই, রাস্তা দে না দিবা, বেক্কিন এডে ফকেটত কা? হদ্দে না, আখেরি জমানাত আঁই খিয়ানত গরি কিছু হাই ফেলাই, এইল্লা দিলি। উগ্গা মানুষরে দিয়ো ন, ও আঁই ব্যাংকত যাই ন ফারি, ধরো আঁর টিঁয়াউন লইয়েরে বাড়িত আঁর ফরিবাররে দিয়ো চাই, এক্কা শহরত যাই। ফরদ্দিন আইয়েরে এহন শুইনতে লাইগ্গন দে বিবি সাহেবরা টিঁয়া ন দে। অনে টিঁয়ার লাগি ইন আঁর টিঁয়াউন দঅ না, হদ্দে কি টিঁয়া? তুঁই আঁরে টিঁয়া দিয়ো দে ডকুমেন্ট আছে না? টিঁয়া দিয়ো দে ডকুমেন্ট আছে না? এই থন। আমানতর খিয়ানত গরি নই যাইবো। আমানতদার লোক ফা যাইতো ন দুনিয়াত কিয়ামতর আগে। যদি আল্লার রসুল বয়ান ফরমার, মাইনষে হইবো, ওই এলাকার মইধ্যে উগ্গা আমানতদার মানুষ আছে, খুব ভালা মানুষ আছে, দিনদার মানুষ আছে, নেককার মানুষ আছে, ইবার হাছে যাইয়েরে টিঁয়া রাহো গই। আমার দেইবেন দিবে, ইবাত্তুন আরো 3.5 নম্বর খিয়ানতকার। ইবা তো তারফরেও ভালা আছিল, ইবা আরো বেশি হারাফ। সময় আইস্যে না? আল্লার রসুল বয়ান ফরমার, উম্মত, কিয়ামতর আগে দেখিবেন দে, আঁর উম্মত অলে জাকাতরে ট্যাক্স মনে গরিবো, জাকাত হনিকিয়ে ন দিবো। জাকাতরে ট্যাক্স মনে গরিবো। হুজুর অলে ধনী ব্যক্তির ঘরত গেইয়্যে, ওয়া তোঁয়াত্তুন বলে জাকাতর ফইসা আইস্যে, আঁরার মাদ্রাসাত কিছু এতিম ফান্ডর জাকাতর টিঁয়া দঅ না। হদ্দে হনে হইয়্যে দে আঁত্তু জাকাত আইস্যে বুলি? তোঁয়ারা উজুর অলত্তুন, মোল্লা অলত্তুন আর হনো হাম আছে না হাই যাইয়েরে? আঁই জাকাত টাকাত ন দি, যঅ। অথচ মানুষ ইবাত্তুন শুকুরিয়া আদায় গরন আছিল। ইবার দায়িত্ব ইয়ান আঁই ফালন গইত্তাম গেই দি। ইবাত্তুন তো নিজে গাড়ি ভাড়া দিয়েরে, নিজে গাড়ি লইয়েরে, মাদ্রাসাত যাইয়েরে টিঁয়া দিয়ে আইয়ন আছিল। এহন ইবা নিজে ন যার দে, আঁই ইবার হাম গইত্তে যাইয়েরে, ইবার ঘরত যাইয়েরে টিঁয়া ফুইসা আনিবার লাগি। তইলে ইবাত্তুন শুকুরিয়া আদায় গরন ন আছিল নে? আল্লার রসুল বয়ান ফরমাদ্দে, উম্মত, কিয়ামতর আগে দেখিবা দে, মানুষ অলে জাকাতরে টেক্স মনে গরিবো, হনকিয়ে জাকাত দিতো ন। সময় আইস্যে না? আঁই আঁর ছাত্র অলরে হিসাব গরি দেহাইয়ি, আঁরার বাংলাদেশর যেদুগ্গুন ধনী মানুষ আছে, ইতারা যদি জাকাত দে, তইলে ফতি বছর বাংলাদেশর ধনী অলর উফরে 90,000 কুটি টিঁয়া জাকাতর টিঁয়া আইবো। হ হাজার টিঁয়া? 90,000 কুটি টিঁয়া। এদুগ্গুন ফইসা যদি ফত্যেক বছর জাকাত দে, এ দেশত গরিব মানুষ উগ্গুয়া থাইবো না? হালি স্লোগান মারে দে, দরিদ্র মোচন গরো, দরিদ্র মুছি ফেলো, এই দেশত গরিব মানুষ রাইত্তাম ন। হ্যাঁ? আঁই গরিবর ফরম বন্ধু, আঁই গরিবরে সব সময় দিতে থাকি। আরে ভাই, আল্লাহ তাআলা কোরআন শরীফত যে নেজাম বিধান চালু গরি দিয়ে, জাকাতর বিধান ইয়ান চালু গরন না, এ দেশর মধ্যে গরিবর হনো গুষ্টি অদ্দ ন থাকিবো। কিন্তু আল্লার রসুল বয়ান ফরমাদ্দে, কিয়ামতর আগে উম্মত দেখিবা দে, আঁর উম্মতে জাকাতরে টেক্স মনে গরিবো, হনকিয়ে জাকাত দিতো ন। সময় আইস্যে না? আল্লার রসুল বয়ান ফরমার, উম্মত, কিয়ামতর আগে দেখিবা দে, মানুষে বউর হতা ধরিবো, মার হতা ধইত্তো ন। মা যিন হয় বেক্কিন বেঠিক, বউ যিন হয় বেক্কিন সঠিক। মা বলে 100-100 মিছা হতা হয়, বউ বলে 100-100 হাছা হতা হয়। মারে বিশ্বাস গইত্তো ন, বউরে বেশি বিশ্বাস গরিবো। বউ হয় they in বেক্কিন হাছা, মা হয় they in বেক্কিন মিছা। সময় আইস্যে না? وأطاع الرجل امرأته وعق أمه وأدنى صديقه وأقصى أباه. আল্লার হাবিব বয়ান ফরমার, উম্মত, কিয়ামতর আগে দেখিবা দে মানুষে বউর হতা ধরিবো, মার হতা ধইত্তো ন। বন্ধুরে দূরে সরাইবো, বাফরে দূরে সরাইবো, বন্ধুরে হাছে রাখিবো। বাফরে দূরে সরাইবো, বন্ধুরে হাছে রাখিবো। বিদেশত্তুন টিঁয়া ফাটাইবো দে আলাউন্দির একাউন্টত, বাফর একাউন্টর মধ্যে ফইসা হরি ফাটাইতো ন। মাইনষে বাফরে বিশ্বাস গইত্তো ন, বন্ধুরে বিশ্বাস গরিবো, ফররে বিশ্বাস গরিবো, ফর আফন অইবো, আফন ফর অই যাইবো। সময় আইস্যে না? وساد القبيلة وظهرت الأصوات في المساجد. আল্লাহ পাকর নবী বয়ান ফরমার, কিয়ামতর আগে দেখিবেন দে মানুষ অলে মসজিদত বই বইয়েরে দুনিয়াবি গল্প গরিবো। মসজিদর ভিতরে দুনিয়াবি গল্প বাড়াই দিবো। বুড়া বুড়া মানুষ অল মাশাআল্লাহ এতেকাফ থাকে, এডে মসজিদত বই 1960 ইংরেজির গল্প, ব্রিটিশ আমলর গল্প, পাকিস্তান আমলর গল্প। যদি মুসল্লি অল হয়, "হুয়া তোঁয়ারা গফ কা মারর?" হদ্দে আখেরাতর গফ মারির দি। বিয়ার বাড়ি যে ইছা মাছ দি ভাত হাইয়্যি they in আখেরাতর গফ নাকি? এইল্লা হইলে হদ্দে আখেরাতর গফ মারিজ্জি। শুক্কুরবারে মসজিদর মধ্যে ফত্তিন্না মুসল্লি নামাজ ফরিন্নে রাতিক্কা মুসল্লির লাই। ফারে না? ভিতরে বাইরে রাস্তাঘাট ব্লক অই যায় গই দি গ গ গ গ গরে। ফত্তিন নামাজ ফরে দে মানুষ সুন্নত ফরিন্নে রে, নামাজ ফরিন্নে রে। কিরে ফুয়া, হতা কা হর, হতা ন হইস্যে না? অদুরুয়া, তোঁয়ারগিন তুঁই হঅ, আঁরারগিন আঁরা হইদ্দেরি। এগিন কিয়ামতর আলামত, কিয়ামতর নিদর্শন। وظهرت الأصوات في المساجد وساد القبيلة فاسقهم وكان زعيم القوم أرذلهم. সমাজর মধ্যে ভালা মাইনষর নেতৃত্ব মাইনষে মাইনতো ন। হুজুর, ইবারে যদি সে আঁরা বেক্কুনে মিলিয়েরে ভোটত থিয়া গরাই দি, ভোট আঁরা মুখে দিবা না? হুজুর, অনে থিয়াইয়েন দে না, থিয়াই থাহন, এদ্দুরুত, এদ্দুরুত থিয়াই থাহন অনে। অনরা এইল্লা হইবেন দে ন? আর বেনামাজি, নামাজ দোয়া ন ফরে, চোট্টা হর, তারফরে এই সুদ হায়, ঘুষ হায়, মাইনষর হক ন দে, দেইবেন দে ইতারে ভোট দিয়েরে বেক্কুনে ফুরাই লাই। ইতারে সমাজর নেতা মানিবো, ভালা মাইনষরে মাইনষে নেতা মাইনতো ন। وساد القبيلة فاسقهم وكان زعيم القوم أرذلهم. আল্লার রসুল বয়ান ফরমার, উম্মত, কিয়ামতর আগে দেখিবা যে যার বাফ দাদা জীবনত জুতা ঠেঙত ন দে, স্যান্ডেল ঠেঙত ন দে, ইতে বড় বড় নেতা কেতা সাজি যাইবো। ওয়াজ হনো গাত ফরের নি অনরা? গাত ফইল্লে সংশোধন অই যাইবল্লা চেষ্টা গইজ্জুম দেরি আঁরা। وساد القبيلة فاسقهم وكان زعيم القوم أرذلهم وأكرم الرجل مخافة شره. একজন আরেকজনরে সম্মান গরিবো দে ডরে। একজন আরেকজনরে সম্মান গরিবো দে কি? ডরে। এক মুসলমান আরেক মুসলমান ভাইয়র লয় দেহা অইলে সালাম দঅন সুন্নতে মুআক্কাদা। ইচ্ছাকৃতভাবে সব সময় সালাম ন দিলে গুনাহ অইবো। এক মুসলমান আরেক মুসলমানরে দেহা অইলে সালাম দঅন ফরে, এক্কানা হাসি খুশি হতা হঅন ফরে, মোলাকাত গরন ফরে, মোয়ানাকা গরন ফরে, মত বিনিময় গরন ফরে। ইয়া যদি হয়, "হাক্কু, তুঁই কেন আছো?" অদে বাজি ন হইস, ন মরি হনো বাতে বাঁচি আছি, তুই আঁল্লাই ন মাতিস। তোর বাফে আঁরে এই হাম্মান গইজ্জে। হনকিয়াত্তু যদি ফুছল লঅ, "ও ভাইফুত কেন আছো?" ভাইফুত ফইরত গোসল গরের দেরি। "ভাইফুত কেন আছো?" হদে কেন আছি, তুই চোগত মেডা দিয়ে না, ন দেহস না কেন আছি? অথচ হইয়ে দে এক্কান ভালা হতা হইয়ে দে। মানে দিলর হালত জাইনতে চাইয়ে দে, ইবা গোস্সা অই যারগই। একজন আরেকজনরে দেইলে ইবা ফুব মিক্কা চাই থাইবো, ইবা ফছিম মিক্কা চাই থাইবো। মহব্বতর সালাম, ভালোবাসা, একজন আরেকজনরে যে মহব্বত গরন ফরে ইন দুনিয়াত্তুন উডি যাইবো। উডি যারগই না? আবার সম্মান গরিবো দে ডরে। আঁই যদি ইবারে সম্মান ন গরি, হদে বুক, আঁই যদি ইবারে সম্মান ন গরি, তইলে ইবা আঁরে এডে গলাই রাখিবো। এতল্লাই ইতারা সম্মান গরে দে লৌকিকতার সম্মান, চাইয়ন না, এনগরি আত এক্কান তুলিয়েরে ঠাঁট গরি মারে দে সোয়াল। কি হইয়ে দে বুইজ্জন না? স্যার, যতদিন চেয়ার ইয়ানত আছো বইয়ো নি, সালাম লামি চঅ না, ওরে সোয়ারানি হারা দিবে না। কিন্তু শরীয়তে কি হয়? যিবারে সম্মান একবার গরি ফেলাইয়া বেন্তেকাল আগ ফইয্যন্ত ঘরত থাইবে যে, ইবার আর সোয়ার টোয়ার মারি থাইক্কে ন। আঁরা একবার ছোডো হালে আলিফ বা ফইজ্জি দে হুজুর ইবার হাছে, এহন একবারে আল্লামা ফাখামা যদি হনকিয়া অইয়ো যাগই, ওই আলিফ বা ফইজ্জে দে, সরিয়া সরিয়া রশ্মি দির্ঘি শিক্কি দে, এই ইবারে সম্মান গরন ফরিবো, ইবারে সালাম দঅন ফরিবো, ইবারে দেখিলে এক্কানা নরম অইয়েরে চলন ফরিবো, ইন ইসলামর শিক্ষা। আল্লার রসুল বয়ান ফরমাদ্দে, এগিন দুনিয়াত্তুন উডি যাইবো গই, সম্মান টম্মান ইন মাইনষে একজন আরেকজনরে সম্মান গইত্তো ন, মহব্বতর সম্মান দুনিয়াত্তুন যাইবো গই, সম্মান গরিবো দে শুধু ভয়ে, সালাম ন গইল্লে ইতে আঁরে কেন মারিবো, আল্লাহ, এতল্লাই সালাম গরিবো দে। সময় আইস্যে না? وأكرم الرجل مخافة شره وظهرت القينات والمعازف. কিয়ামতর আগে দেইবা দে গায়ক, গায়িকা, নায়ক, নায়িকা বাড়ি যাইবো গই। মানে যিয়েন্দি এন্দি গায়ক, যিয়েন্দি এন্দি গায়িকা, মসজিদর দেবালত লাগাই ফেলাতে সিনেমার পোস্টার, নাউজুবিল্লাহ। লাগা দিতো মুসলমানর ফোয়া, যার গাড়ি লইয়ে ইতো ইয়ান মুসলমানর গাড়ি, ড্রাইভার ইবা মুসলমান, এডে সুপারভাইজার আছে দে ইতাও মুসলমান, চলার দে ইতাও মুসলমান, পোস্টার এন তুইল্লে দে ইতাও মুসলমান, লাগাইয়ে দে ইতাও মুসলমান। মুসলমানর ফোয়ালে গান বাজনা লই ব্যস্ত অই যাইবো। এনে যিয়েন্দি এন্দি বাজনা, বাদ্য, ঢোল, তামা, তবলা, ইন লইয়েরে মুসলমানর ব্যস্ত অই যাইবো। এ ব্যস্ত অই গিয়ে দিন, যাত্তুন ফইসা হরি এক্কানা বেশি থাহে, ইতে উগ্গা সিনেমা কিনে ফইল্লে দিন। যে গরিব মানুষ অত্তর ভাত অত্তত কিনি হায়, ইতার ঘরত টেলিভিশন আছে নাকি? ন মাতে কা? টেলিভিশন আছে নাকি? ফইসা হরি এক্কানা বাড়ি গিয়ে দে না, সর্বপ্রথম ফইসা হরি এক্কানা যদি বাড়ি যাগই, সর্বপ্রথম টেলিভিশনর অফার। সর্বপ্রথম কির অফার? টেলিভিশনর। গান বাদ্য বাজনার অফার। বিদেশত যাই, ভিডে বেচি, জাগা বেচিয়েরে বিদেশত গেইয়ে। হাজুর গাছর আগাত উডি ফইসা কিছু হামাইয়ে। আতিক্কে ঠেং ছিঁড়িলে দুম্মুর গরি ফরি লাশ আনন ফইত্তো দে। ওমা, ইবা এডে আইয়েরে একটা ঠোঁসা, চুলগিরে নিচে হর, ফুরা রাস্তা সব হোঁচাইয়েরে লই যারগই মিক্কে। এনে ডেনা আতর মইধ্যে স্বর্ণর আংটি, বাঁ আতর মইধ্যে স্বর্ণর আংটি, ফুরুষে স্বর্ণ ব্যবহার গরিত ফারে না, নাজায়েজ হারাম। এনে বিয়ার আগর দিন, ওয়াইজ্জা ফোন আইস্যে, হদে বন্ধু, তুই তো বিদেশত্তুন ফইসা হরি হামাই আইস্যুস, আল্লাহ দিলে বউত ফইসার মালিক অই আইস্যুস নি। আগামী হাল বিয়া ন না, প্যাকেজ ট্যাকেজ কিছু ন গরিবি না? হ্যাঁ, হদে ভাই, ভাই, আল্লার ওয়াস্তে ইন ন হইস, আব্বা হজ গইজ্জি, আম্মা হজ গইজ্জি, এহন আঁর ঘরর মইধ্যে গান বাজনা অইলে মাইনষে হইবো, ভাই, ইন গরিবাল্লাই আঁই রাজি নাই। হদে ভাই, হতা হদ্দে না, বুইজ্জি, বুইজ্জি, ফুতাগিরি গরদ্দে এরি। আগে ফইসা ন আছিল দি, এত্তে ফইসাওয়ালা দেহাইয়স। ইয়া ফইসা বেশি দে, ফইসা নাই দে হদ্দে না। তোত্তুন ফইসা ন থাইলে আঁরারে হবি দে না, আঁরা যাইয়েরে শহরত্তুন ঢাহাত্তুন কিছু লইয়েরে চলি আইস্যি। আরে ভাই, আল্লাহ পাকর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শাদি গইজ্জি, সাহাবায়ে কেরাম অলরে শাদি গরাইয়্যি, আল্লার রসুল নিজর মাইয়া অলরে শাদি দিয়্যি, হযরত ফাতেমা রাদিয়াল্লাহু আনহা, রুকাইয়া রাদিয়াল্লাহু আনহা, হযরত জয়নব রাদিয়াল্লাহু আনহা, হযরত উম্মে কুলসুম রাদিয়াল্লাহু আনহা, শাদি দিয়্যে না ন দে? এডে প্যাকেজ গইজ্জিল নাকি? এডে নাটক গইজ্জিল নাকি? তো তুই তো আশেকে রসুল, রসুলুল্লাহ ফল না তুই? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লাই আঁরা ফাগল ন না, আঁরা আশেকে রসুল ন না? তোমার তো রসুলর উম্মতে কেনে আবার বিয়ার আগর দিন প্যাকেজ অদ্দে নাটক গরিত ফারে? এহন ও ভাই, এন প্যাকেজ নাটক আইন্যে দে শহরত্তুন, দুরুম দারুম গুরুম গারুম। বুড়া বুড়া মানুষ হদুন আছে হার্টর রুগী। এডে সাউন্ড বক্স উগ্গা বওয়াইয়্যে দে, ইবা তরঙ্গ, ইন হার্টর রুগীল্লা হতি। গুরা গুরা ফোয়ালে ছিয়ালা হাই হাই হাইলে ঘুম ভাই যারগই। শুধু ছিয়ালা হাই হাই ঘুম ভাই যারগই। ফরে বউ যিবা আইন্যি, ইবাও শুধু ঘরর ভুতরে ছিয়ালা হাই দে। ও গুরা গুরা ফোয়ালরে হষ্ট দিয়স দে, ছিয়ালা হাবাইয়স দে, এতল্লা ইন তোর বউর উঅর দি বিদের দে, তোর বউ ছিয়ালা হার দে। তারফরে ওই গুরুম গুরুম গরিয়েরে বুড়া বুড়া মানুষরে হষ্ট দিয়ো যে, এনে বিয়ার 2-3 মাস ফরে জামাই বউ দুরুম দারুম ফিডে ফিডি দিয়েরে ইবা ছাড়াছাড়ি। আর দেহিবান দে, যুন সুন্নত তরিকায় বিয়া গরে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ লইয়েরে বিয়া গরে, উনর ভুতর মিল মহব্বত ভালোবাসা চিরস্থায়ী, স্থায়ী অয়। হতা বুঝ আইস্যে না? ইয়া কোর্ট হাছারি যে সবই, চেয়ারম্যানর আদালতে যে সবই, এডে বেশিরভাগ মামলা ফাইবা দে জাগা জমিনর মামলা আর জামাই বউর মামলা। কিয়া, ওমা তোরা না দুরুম দারুম গইজ্জস দে, লাখ লাখ টিয়া হরচ গরি ফেলাইয়স দে। তোরার ভিতরে না বেশি মিল মহব্বত অন দরকার। হদ্দে হুজুর, আঁই ঢোল ফিডাই তো। বউয়ে হদ্দে হুজুর, ইতা আঁরার এগ্গুয়া ঢোলরে মাইজ্জে, ইয়ার ফরে হদ্দে ইতা আঁর ফিডত মাইত্তো চাদ্দে। নাউজুবিল্লাহি মিন জালিক। খবরদার ও ভাই, মুসলমানর ফোয়া ইন গরিত ন ফারে। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, আঁর উম্মতে কিয়ামতর আগে বাদ্য, বাজনা, ঢোল, তাবলা, ইন সব সময় লইয়েরে ব্যস্ত থাকিবো। সময় আইস্যে না? وظهرت القينات والمعازف وشربت الخمور. আঁর উম্মতে মদ হাইবো বেশি বেশি, মদদি বাড়ি যাইবো গই। যিয়েন্দি এন্দি মদর দোয়ান, যিয়েন্দি এন্দি লাইসেন্স, এনে মদ টদ হাইয়েরে তিন রাস্তার মোড়ত হদ্দে আঁই এ দেশর প্রধানমন্ত্রী। ইতে বলে প্রধানমন্ত্রী। এনে হতক্ষণ ফরে ফঅরি ভুতর ফরি গিয়ে ফুটার। কিরোডা প্রধানমন্ত্রী ফুটুত্তুন উঠুস। হায়রে মুসলমানর ফোয়া। ইন হাই, এই যে মদ হার, জার্মান এক্কান দেশ ন আছে? জার্মান দেশর ডাক্তর অলে হদ্দে, পৃথিবীর বুকুত যদি সেই মদর আড্ডাহানা বন্ধ অই যাইতো, তইলে পৃথিবীর মেডিকেলর তিন ভাগর দুই ভাগ এনে এনে বন্ধ অই যাইতো। এনে এনে বন্ধ অই যাইতো। শুধুমাত্র মদদির হারণে দেশর মধ্যে রোগ শোক বেশ বাড়ি গিয়ে। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, উম্মত, মদ ন হাইবা, মদ ন বেচিবা, মদ ন বানাইবা, মদর গাড়ি ন বানাইবা, মদর লাইসেন্স ন বানাইবা। হারাম, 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 হারাম। সমস্ত গুনার মূল এই বোতল মদ হন। আল্লাহর রসুল বয়ান ফরমার, দিন কিয়ামতর আগে বাড়ি যাইবো, বাড়ি গিয়ে না? আল্লাহর রসুল বয়ান ফরমার, وقطع الأرحام, কিয়ামতর আগে দেখিবা দে আত্মীয়তার সম্পর্ক ছিন্ন গরিবো, ভাইয়ল্লা বইনল্লা সম্পর্ক নাই। এতদিন সম্পর্ক আছিল, মাও মরি গিয়ে, বাফও মরি গিয়ে, এডে রাস্তার ফাশদি জাগা আছে দে, 1 ঘন্টা, 2 ঘন্টা, 5 ঘন্টা, 10 ঘন্টা জাগা আছে। 1 ঘন্টা জমিনর দাম রাস্তার ফাশত 10 লাখ টিয়া। তইলে 10 ঘন্টার দাম 1 কোটি টিয়া। তো বইনে হদ্দে, বদ্দা, সম্পত্তি ইনরে তিন ভাগ গরো না, দুই ভাগ তুঁই, এক ভাগ আঁই এরি। হদ্দে কি? কি হইস দে? তোর এক ভাগ? বেশি মাতিবি, হাডি ফেলাইয়ুম। ইক্কা ন আবি কি সম্পত্তি, আঁর বাফে তোরে বিয়া দিয়ে দি বেক্কিন উয়ারে দি ফেলাই। বইনর সম্পত্তি গইজ্জে দে, বইনল্লা হইজ্জা বাজাই দি। ভাইয়াইন অলরে হই দি, আঁর ঘরত ন আইস, তোমারে হই দি, আঁর ঘরত ন আইস, নাউজুবিল্লাহ। আচ্ছা ভাই, ইয়া আঁরার দেশর মধ্যে পাবলিক হদুন আছে দে, ফতোয়ায়ে পাবলিক বাড়ি গই। ফতোয়ায়ে কি? পাবলিক। হদ্দে বড় দিন্না সম্পত্তি লইলে মানুষ গরিব অই যাগই। ইন ডর লাগাই দিয়ে দে ন লইবার লাই। কি লাগাই দিয়ে দে? আরে বেটা, তুই আল্লাহত্তুন বেশি বুঝস নাকি? আল্লাহ পাকে কোরআন শরীফর মধ্যে উগ্গা স্বতন্ত্র উগ্গা ফিষ্টা, কোরআন শরীফত উগ্গা ফিষ্টা শুধু সম্পত্তি বন্টন গরনর নিয়ম শিখাই দিয়ে দে। বড় দিন্না সম্পত্তি লইলে মানুষ ধনী অয় দে, গরিব ন। যারার এই এতেকাদ বিশ্বাস থাইবো, বড় দিন্না সম্পত্তি লইলে গরিব অই যাগই, ইয়ান যদি ইতে এতেকাদ বিশ্বাস গরি ন লয় দে অয়, তইলে ইতার ইমানর আশঙ্কা আছে। ইতার কি আশঙ্কা আছে? ইতে আল্লাহর লাই যুদ্ধ গইত্তো চাদ্দে আস্তে আস্তে। হারন আল্লাহ হদ্দে ল, ইতে হদ্দে লইলে গরিব অই যাগই। তোত্তু আল্লাহ হম বুঝে দে না? ইন আস্তে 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 মানুষ ইক্কা যাগই দেরি, খারাপ অই যাগই দেরি। শয়তানে ডাইরেক্ট শিখায় ন যে, ইনডাইরেক্ট, ইনডাইরেক্ট আস্তে আস্তে শিখাইতে শিখাইতে মানুষরে গোমরা বানাই ফেলায়, খারাপ বানাই ফেলায়। যারা বইনরে সম্পত্তি ন দ, সম্পত্তি হাই ফেলাই। মেশকাত শরীফর প্রথম খণ্ডর শেষর পৃষ্ঠার শেষর হাদিস। আল্লাহ পাকর নবী বয়ান ফরমার, من قطع ميراث وارثه، من قطع ميراث وارثه قطع الله ميراثه من الجنة. তুঁই যদি তোঁয়ার আত্মীয়রে, তুঁই যদি তোঁয়ার উত্তরসূরিরে সম্পত্তিত্তুন মাহরুম গরি দঅ, হালিয়া হাশরর মাঠত, কিয়ামতর মাঠত আল্লায় তোঁয়ারে বেহেস্তত্তুন মাহরুম গরি দিবো। কিত্তুন মাহরুম গরিবো দে? বেহেস্তত্তুন মাহরুম গরি দিবো দে, সম্পত্তিত্তুন মাহরুম গইল্লে। 1 ঘন্টা জমিনর দাম 10 লাখ টিয়া, এই 10 লাখ টিয়ার লাই সারা জিন্দেগির লাই লক্ষ লক্ষ কোটি কোটি বছরর লাই জাহান্নাম কিনি নিলা দে। অনর নান আঁর নান বেকুব মানুষ পৃথিবীর বুকুত গাছে বাসা ধরে না? আচ্ছা, সম্পত্তি ন দে বইনরে, জুলুম গরিয়েরে দোয়ান তোয়ান বেক্কিন হাই ফেলি, জাগা জমি যিন আছে বেক্কিন বদ্দা ভাইয়ে হাই ফেলি, বইন অলরে কিছু ন দে। হাশরর মাঠত, কিয়ামতর মাঠত আল্লাহ যেত্তে বিচারক অইবো, আল্লাহর হাছে যাইয়েরে বিচার দিবো, খোদা, উন আঁর বদ্দা, আঁর মাইজ্জে, আঁর কুইল্লে, ইতারা আঁরার সম্পত্তি ন দে, ন দিয়েরে হাই ফেলাই। আল্লাহ, আজিয়া অনর হাছে বিচার দায়ের গইল্লাম, বিচারগান গরন। তা আল্লাহ বলে হইবো দে, ইতারার সম্পত্তি কে ন দঅ? ইতারার সম্পত্তি কে ন দঅ? তে এডে কি আর সম্পত্তি দিয়া দি চলিবো না? টিয়া ফইসা দিয়া দি চলিবো না? তো বইনে বলে হইবো দে, আল্লাহ, আঁর বদ্দা আঁরার সম্পত্তি লই ফত্যি বছর হজত গেইয়ে, হজর সোয়াব ইন আঁরারে দি ফেলো। আঁর বদ্দা ফত্যেক বছর আঁরার সম্পত্তি লই উমরাত গেইয়ে, উমরার সোয়াব ইন আঁরারে দি ফেলো। আঁর বদ্দা ফত্যেক বছর আঁরার জমিন লইয়েরে, জমিনর টিয়া লইয়েরে মাইনষরে ভাত হাবাইয়্যে, মেজ্জান দিয়্যে, সোয়াব ইন আঁরারে দি ফেলো। আঁর বাদ্দা ফত্যেক বছর আঁরার জমিনর টিঁয়া দিয়েরে ভালা হাম গইজ্যে, রাস্তাঘাট গরি দিয়্যে, গরিব মাইনষর মাইয়াফোয়া বিয়া দিয়্যে, এতিম মিসকিন ফকির ফোকারারে হানা ফিনা হাবাইয়্যে, এই সোয়াব ইন আঁরারে দি ফেলো। তে আল্লায় বলে হইবো দে, ঠিক আছে, এই তোর বদ্দার সোয়াব বিয়াক্কিন তোরে দিলাম, আর তোর গুনা বিয়াক্কিন তোর বদ্দারে দিলাম। তো বদ্দারে হইবো দে, যা, তুই জাহান্নামত যাগই, আর মাইয়াফোয়া ইবারে হইবো দে, যা, তুই বিয়াস্তত যাগই। হতা বুঝিত আইস্যে না? এবার যাইয়েরে হঅগই, সম্পত্তি হঅগই, ভালা গরি হঅগই। মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আশেক অইত থাইলে, এরহম ফরর হক হাইয়েরে আবার ইবা আশেক অয় নাকি? পৃথিবীর বুকুত আইলে ইতিহাসত উগ্গা মানুষ দেখাইত ফারিবেন না, আশেকে রসুল আর জনর সম্পত্তি মারি হাই ফেলি। এইল্লা আশেকে রসুল উগ্গা তোয়াই, লাডি চালান দি তোয়াই ফাইবেন না? আশেকে রসুল কিন্তু আর জনর সম্পত্তি মারি হাই ফেলি ফাইবেন না? ফাইতেন ন ইনশাআল্লাহ। আল্লার রসুল বয়ান ফরমাদ্দে, কিয়ামতর আগে উম্মত, আত্মীয়তার সম্পর্ক ছিন্ন গরিবো আঁর উম্মতে। وقطع الأرحام وفشو التجارة حتى تعين المرأة زوجها على التجارة. আল্লাহ পাকর নবী বয়ান ফরমার, ব্যবসা বাণিজ্য এত বারা বাড়িবো দে, ঘরর বউ জামাইরে ব্যবসার হামত সহযোগিতা গরিবো। ব্যবসা বাণিজ্য বাড়ি যাইবো। যিয়ানদি দোয়ান অনর ফরিকল্পনা ন আছিল হনদিন, এহন ইয়ানদি শপিং কমপ্লেক্স। যেন্দি রাস্তাঘাট অনর হনো ফরিকল্পনা দি, এহন বিশ্ব রোড। ইন কিয়ামতর আলামত, কিয়ামতর নিদর্শন। وشهادة الزور, মিথ্যা সাক্ষী বাড়ি যাইবো। ইতা ন আছিল, হদে আছিলাম, ন দেহে, হদে কি? হদে আল্লার কসম গরি হইদ্দি, সওন গরি হইদ্দি। আর জনরে ফাঁসাইবাল্লা মিথ্যা সাক্ষী দিবা লাইবো। وشهادة الزور وكتمان الحق, মানুষ অলে হক জিনিস লুকাই ফেলাইবো, আসল হতা হইতো নয়। নকল আসল অই যাইবো, আসল নকল অই যাইবো। সারা জিন্দেগি ভর সুন্নতর ওয়াজ গরি আজি ফইয্যন্ত সুন্নি অই ন ফারি। আজি ফইয্যন্ত কি অই ন ফারি? সুন্নি অই ন ফারি। আচ্ছা, রিক্সাওয়ালারে ট্যাক্সিওয়ালা হইলে মাতিবো না? ও ভাই ট্যাক্সিওয়ালা, আঁরা জীবন ভর রিক্সাওয়ালা মাতিবো না? ও ভাই রিক্সাওয়ালা, আঁরা জীবন ভর ট্যাক্সিওয়ালা মাতিবো না? তো যাত্তুন রিক্সা আছে ইতারে রিক্সাওয়ালা হয় দেরি, যাত্তুন ট্যাক্সি আছে ইতারে ট্যাক্সিওয়ালা হয় দেরি, যাত্তুন ট্রাক আছে ইতারে ট্রাকওয়ালা হয় দেরি, যাত্তুন ব্যবসা আছে ইতারে ব্যবসায়ী হয় দেরি। তো যাত্তুন রসুলর সুন্নত আছে ইতারে সুন্নি হয় দেরি। এত যোগ অঙ্ক ন বুঝিলে ইন তো লসাগু উদ্দা গসাগু ন দিন, ইন কেন বুঝতে লাগবে? ইন লসাগু নাকি গসাগু না, কিন্তু যোগ অঙ্ক সাধারণ। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, উম্মত, কিয়ামতর আগে দেখিবা দে, ইসলামর শুধু নাম থাইবো দে, হামর কিছু থাইকতো ন। মানে ইয়ান মুসলমান ফারা, ইয়ান বিধর্মী ফারা। হারন মসজিদর মাঝে শনিবার, রবিবার, সোমবার, মঙ্গলবার, বুধবার, বৃহস্পতিবার মসজিদ হাইল্যে। ওই শুক্রবারে দেইবেন দে, অবুক, এই এলাকাত এদুন মুসলমান। ইতারা রবিবারে হডে গিয়ে দে, শনিবারে হডে গিয়ে দে? এনে যাইবেন দে শুক্রবারে নমাজ ফরিবেল্লা মসজিদর ভিতরে বাইরে রাস্তাঘাট বলক গরি নমাজ ফরে। আসরর সময় দেইবেন দে ভিতরে এক কাতারও ন। তো কি জুমার নামাজ ফরজ আছিল, আসরর নামাজ মুস্তাহাব অই গিয়ে দে না? জুমার নামাজ ফরজ আছিল, আসরর নামাজ উঠি গিয়ে দে না? আল্লাহ পাকর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, উম্মত, কিয়ামতর আগে দেখিবা দে, ইসলামর শুধু নাম থাইবো দে, হামর কিছু থাইকতো ন। ইয়া তো হাম, নামও নাই। ও তোঁয়ার নাম কি? হদে আঁর নাম মদন। ও তোঁয়ার নাম কি? হদে আঁর নাম স্বপন। ও তোঁয়ার নাম কি? হদে আঁর নাম ক্যাপসুল। তোঁয়ার নাম কি? আকাশ। তোঁয়ার নাম বাতাস। তোঁয়ার নাম বিরান। ইন বলে নাম রাখে দে। মুসলমানির তো নামও নাই। আল্লার রসুল বয়ান ফরমাদ্দে, ইসলামর শুধু নাম থাইবো দে। ও ভাই অল, বন্ধু অল, না, নিজর নাম্মান হমসে হম সুন্দর গরি রাইবেন তো। আঁরার নবীর নামে নাম যারা রইবো মুহাম্মদ, আঁরার নবীর নাম কি? এই মুহাম্মদর নামে যারা নাম রাখিবো, হনো গুনার হারনে, এই মুহাম্মদর নাম অইয়ে দে মানুষ ইবা যদি হনো গুনার হারনে জাহান্নামত যায়, আল্লাহ বলে ডাক দিবো। বন্দা কিয়া, তুই হনো ভালা হাম গইজ্জস না? হদে আঁই এইল্লে বেশি ভালা হাম ন গরি, আঁরে তোঁয়ার ফেরেস্তা অলে জাহান্নামত যাইতে হই দি যারগি দি। তোর নাম কি? আল্লায় জানিয়েরে ফুছার লদ্দে। হদে আঁর নাম মুহাম্মদ। তোর নাম মুহাম্মদ? তার হাবিবর নামও তো মুহাম্মদ। যা বেডা, তোরে নামর উছিলা মাফ গরি দি বেডা, যা। দেইখ্যন না? ইয়া যদি হয়, তোর নাম কি? হয়, আঁর নাম গজব। তোর নাম কি? আঁর নাম বালতি। তোর নাম কি? জান্টু, বল্টু, রিন্টু, নাম রাহের দে। তোর নাম কি? রুবিল্লে। আচ্ছা ভাই, হন চাই জীবনত এ রুবিল্লে হনদিন ইতে আলেম অইত ফারিবো না? আর আলেম অইলে নাম ইয়ান রুবিল্লে থাইবো না? রুবিল্লে অইলে ফন্না ফইত্তো না, ফন্না ফইল্লে রুবিল্লে থাইকতো না। আচ্ছা, দুর্ঘটনাক্রমে যদি এ রুবিল্লে আলেম অই গিয়ে, হাফেজ অই গিয়ে, কারি অই গিয়ে, ওয়াইজ অই গিয়ে, এখন আপনাদের সামনে গুরুত্বপূর্ণ তকরির পেশ করবেন হযরত মাওলানা রুবেল সাহেব। এডে ভাই আঁশির টেনশন অইবো না, হদে রুবিল্লে কেন ওয়াজ গরিবো, ইতে টিভিত্তুন বাইর অইয়ে দে হত্তে। দুরি বেক্কুন চলি ন আইবো না? নামল্লাই হামল্লাই মিল থাকে। হাশরর মাঠত বলে আল্লায় নাম ধরি ডাকিবো দে, ওই আব্দুল্লাহর ফুয়া আব্দুর রহমান ইক্কা আয়, আল্লাহ পাকর নবী বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: تدعون يوم القيامة بأسمائكم وأسماء آبائكم فأحسنوا أسماءكم. আল্লাহর হাবিব বয়ান ফরমার, হালিয়া হাশরর ময়দানত, কিয়ামতর ময়দানত তোঁয়ারারে নাম ধরি ডাহা যাইবো, তোঁয়ারার বাপ-দাদার বাফরে নাম ধরি ডাহা যাইবো। সুতরাং নাম রাখিবার সময় সুন্দর চাইয়েরে নাম রাখো। নাম রাখিবার সময় কেনে নাম রাখিবে? সুন্দর চাই নাম রাখিবে। আল্লাহর রসুল বয়ান ফরমার, উম্মত, ইসলামর শুধু নাম থাইবো দে, হাম কিছু থাইকতো ন। ইয়া, হামর কিছু আছে না? لا يبقى من الإسلام إلا اسمه، ولا يبقى من القرآن إلا رسمه. কোরআন শরীফত হালা হালা অক্ষরুন থাইবো দে, হালা হালা অক্ষরুনর উঅর আমল গরিন্না মানুষ ফাইতা ন। কোরআন শরীফত সুদ হঅন হারাম, কিন্তু হারাম, এই হারাম ইন থাইবো দে, ঘুষ হঅন হারাম লেহা আছে, ইন ইতে ফরানর উঅর আমল গরিবাল্লা মানুষ ফাইতা ন। مساجدهم عامرة وهي خراب عن الهدى. কিয়ামতর আগে মসজিদ অইবো দে ফাক্কা, মুসল্লি অইবো দে কেঁচা। মসজিদ কি? ফাক্কা, মুসল্লি কি? কাঁচা। মসজিদ ফাঁচতালা, মুসল্লি ফাঁচজন। মসজিদ হতালা? ফাঁচতালা, মুসল্লি হজন? আর যদি ঝড় টড় ঠাডাল বিজলি মারে, তইলে ইমাম সাব শুধু নমাজ ফরিবো দে এহা। ন ভাই? হত বড় মসজিদ বানাই ফেলাই রাইক্যে দে। মসজিদ হা হা গরের, মুসল্লি তো আর মুসল্লি, মসজিদে কিন্তু মুসল্লি নাই। আল্লাহ পাকর নবী বয়ান ফরমার, উম্মত, আখেরি জামানাত আঁর উম্মতে মসজিদর ফাশদি আঁডি যাইবো, কিন্তু মসজিদত ঢুকিয়েরে নমাজ ফইত্তো নয়। قال النبي صلى الله عليه وسلم: إن من أشراط الساعة أن يمر الرجل بالمسجد ولا يصلي فيه ركعتين. আঁর উম্মতে মসজিদর ফাশদি আঁডি যাইবো গই মুসলমানর ফোয়া, মসজিদত ঢুকিয়েরে তারা নমাজ ফইত্তো নয়। সময় আইস্যে না? তো মসজিদে নমাজ ফইত্তো ফরিবো, সভাপতিয়ে ন ফরে নমাজ, সেক্রেটারিয়ে ন ফরে নমাজ। শুধু শুক্কুরবার আইয়েরে টিয়া ফইসার হিসাব লই যাগই দি। ন? আর ঢাকা শহরর মধ্যে দেইক্যি দি, এডে সভাপতি এক দল, সেক্রেটারি আরেক দল। এই সভাপতি সেক্রেটারি লই ফত্যেক শুক্কুরবারে মসজিদত ফিরাফিরি চলে। সভাপতি সাব হাজি, সভাপতি সাব কি? কিন্তু নমাজ ন ফরে। সেক্রেটারি হাজি ন, কিন্তু নমাজ ফরে। তো সেক্রেটারি লেহের দে ব্রেকেট দি, আবু সৈয়দ মুসল্লি। হয়তো মুসল্লি কি লেইক্যো দে ব্রেকেটর মধ্যে? হদে কিয়া, ইতে হদে জীবনত একবার হজ গরি যদি আলহাজ লেইখতে ফারে, আঁই ফত্যি নমাজ ফরি মুসল্লি লেহি ন দিম না? ইন চলের দে ভাই, দুনিয়াত ইন চলের দে। সময় আইস্যে না? আল্লাহ পাকর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, উম্মত, কিয়ামতর আগে দেখিবেন দে, হালাল ফইসা দুনিয়াত থাইকতো ন, শুধু সুদ, শুধু ঘুষ, শুধু চুরি, শুধু ডাহাতি, শুধু দুর্নীতি, শুধু বাটফারি, শুধু চিটারি, যেন্দি যায় এন্দি শুধু মানুষ অক্কলে ধুকা হাইবো। قال النبي صلى الله عليه وسلم: يأتي على الناس زمان، لا، يأتي على الناس زمان، يأتي على الناس زمان. আঁর উম্মতর উফর এন এক্কান জামান, لا يبالي المرء ما أخذ من الحلال أم من الحرام. আঁর উম্মতর উফর এন এক্কান সময় আইবো, হালাল হারাম হনো ফরিচয় ন থাইবো। ফইসা হালাল ভাবে ফাইলেও ফকট, হারাম ভাবে ফাইলেও ফকট। হালাল হারামর হনো ফরিচয় আঁর উম্মতে গইত্তো ন। সময় আইস্যে না? আল্লাহর রসুল বয়ান ফরমার, উম্মত, কিয়ামতর আগে দেইবা দে সময় ক্লোজ অই যাইবো। সময় কি অইবো? ক্লোজ। সময় ক্লোজ অইবো বুঝন তো। বছর অইবো দে মাসর মতো, মাস অইবো দে সাপ্তার মতো, সাপ্তা অইবো দে দিনর মতো, দিন অইবো দে ঘন্টার মতো, ঘন্টা অইবো দে মিনিটর মতো। সমান না? মানুষ উগ্গা ফুছার লদ্দে, হদে তুই হারর ফোয়া? হদে আঁই অমুকর ফোয়া। কি অমুকর ফোয়া? আঁই আনা তোম্মারে তো বাল্লা নি দি, তুই আর তোর হতে দে। অদিন এদিন্নার হতা ন লাগের, অথচ এদিন্না ন, 35 বছর অই গিয়ে। সময়র বরকত ফাআ যাইতো ন। এদিন্না না শুক্কুরবার গিয়ে দে, আবার শুক্কুরবার আগে দে মাইনষে হই। আরে এদিন্না না ঈদর নামাজ ফইজ্যি দে, আবার আগে গিয়ে দে। আরে এদিন্নার ফোয়া তুই, তোর দাড়ি হত্তে ফাকি গিয়ে দে, মাইনষে হই। সময়র বরকত ফাআ যাইতো ন। দিন হন্দি যার বুঝিত ফাইত্তাম ন, রাইত হন্দি যার বুঝিত ফাইত্তাম ন। সাপ্তা হন্দি যার, মাস হন্দি যার, বছর হন্দি যার, যুগ হন্দি যার বুঝিত ফাইত্তাম ন। আল্লাহ পাকর নবী বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: لا تقوم الساعة حتى يأتي على الناس زمان تكون السنة كالشهر والشهر كالجمعة وتكون الجمعة كاليوم ويكون اليوم كالساعة وتكون الساعة كالساعة وتكون الساعة كالجرمة من النار. আল্লাহর হাবিব বয়ান ফরমার, উম্মত, এন এক্কান সময় তোঁয়ারার উফর আই যাইবো, মাস বছর অইবো দে মাসর মতো, মাস অইবো দে সাপ্তার মতো, সাপ্তা অইবো দে দিনর মতো, দিন অইবো দে ঘন্টার মতো, ঘন্টা অই যাইবো দে মিনিটর মতো। সময় আইস্যে না? এই চল। আল্লাহর রসুল আরো বয়ান ফরমার, উম্মত, কিয়ামতর আগে দেখিবা দে, ভালো ভালো, ভালো ভালো আলেম যারা আছে, আল্লাহ ইতারারে দুনিয়াত্তুন তুলি ফেলাইবো, এলম তুলি ফেলাইবো আল্লাহ। হদে হুজুর, কি এলম তুলি ফেলাইবো? যে মাদ্রাসার, যে মসইদর, হামর হাম এক্কানও ন। ইয়ারা ওয়াজ গরির দিনো, ওয়াজে হদে আঁই বারি, বেনামাজি হদে আঁইও বারি। ওয়াজো হদে আঁই বারি, সুদখুর হদে আঁই কি হম বারি নি? ওয়াজো হদে আঁই বারি, ঘুষখুর হদে আঁইও বারি। ওয়াজো হদে আঁই বারি, খুনি হদে আঁইও বারি। সমান তালে বারের। অত আঁরা ওয়াজ এভাবে গরির দেই কেন দমি রইয়ে ফাল্লা। আর নইলে এভাবে ওয়াজ নইলে কেন আরো, আরো, আরো বেশি অই যাইতো। আল্লাহ পাকর নবী বয়ান ফরমার, উম্মত, আল্লাহ দুনিয়াত্তুন এলম তুলি ফেলাইবো, এলম থাইকতো নয়। সাহাবায়ে কেরাম ফসল লর, ইয়া রাসূলুল্লাহ, এলম কেনে তুলিবো দে? আঁরা তো কোরআন শরীফ ফরির ফরাইর, কোরআন শরীফ মুখস্থ গরির, হাদিস শরীফ মুখস্থ গরির ফরাইর, ফরির ফরাইর। আল্লাহর রসুল বয়ান ফরমাদ্দে, এলমর ধারক বাহক ভালো ভালো যারা নেককার, ফরহেজগার, দিনদার আলেম আছে, আল্লায় আলেম অলরে তুলি ফেলাইবো। আলেম অলরে। তারফরে দুই আইন্যা চাইর আইন্যা মৌলই আঁরা যুন থাইক্কুম, বড় বড় মুফতি মনে গরিবেন, উল্টা ফুল্টা মসালা দিয়ে নিজেও গোমরা, সারা দুনিয়ারে গোমরা গরি ছাড়ি দিবো। সময় আইস্যে না? আল্লাহ পাকর নবী বয়ান ফরমার, ইন্নাল্লাহা লা ইয়াকবিজুল ইলমা ইনতিজাআন ইয়ানতাজিউহু মিনাল ইবাদ, ওয়ালাকিন ইয়াকবিজুল ইলমা বিকবদিল উলামা, হাত্তা ইজা লাম ইউবকি আলিমান ইত্তাখাযান নাসু রুউসান জুহালা, ফাসুইলু ফাআফতাউ বিগাইরি ইলমিন ফাদাল্লু ওয়া আদাল্লু। আল্লাহর হাবিব বয়ান ফরমার, এন এক্কান সময় আইবো, আল্লায় দুনিয়াত্তুন এলম তুলি ফেলাইবো। বড় বড় বিজ্ঞ বিজ্ঞ আলেম যারা আছে, তারারে আল্লায় দুনিয়াত্তুন তুলি ফেলাইবো। মানুষে যারা মুফতি নয়, মুহাদ্দিস নয়, ইতারাত্তুন মাসালা ফসল লইবো, উল্টা ফুল্টা মাসালা দিবো, সারা দুনিয়ারে গোমরা গরি ছাড়িবো। সময় আইস্যে না ভাই? এই এগিন অইয়্যে দে কিয়ামতর নিদর্শন আলামত। এগিন বেক্কিন অই গিয়ে। শুধু বড় বড় সোয়ান কিয়ামতর আলামত আছে, এগিন বাকি আছে দে। সোয়ান আলামত কি হইত ফারন না? সূর্য হন্দি উডে? সূর্য হন্দি উডে এহন ফত্তি? ফুবদি উডে তো ন? ও কিয়ামতর আগে সূর্য উডিবো দে ফসিন্দি। কিয়ামতর আগে সূর্য হন্দি উডিবো দে? এ ফসিন্দি সূর্য উডিলে, এত্তে তওবা গইল্লে আর কবুল অইতো ন, মাথা মাইল্লে হাম অইতো ন। আল্লাহর হাবিব বয়ান ফরমাদ্দে, উম্মত, সূর্য ফুবদি যেত্তে উডে এত্তে তওবা গরি ফেলো গই। ফসিন্দি সূর্য উডিলে তিন দেই দেই ইমান আনিলে দে না। দেখিয়েরে ইমান আনে দে ইনরে ইমান ন হয়, মুখস্থ ইমান আনে দে ইনরে ইমান হয় দে। আল্লাহ পাকর নবী বয়ান ফরমার, ইন্নাল্লাহা ইয়াকবালু তাওবাতাল আবদি মা লাম তাতলুইশ শামসু মিন মাগরিবিহা। যতদিন সূর্য ফসিন্দি ন উডে, অতদিন তওবা গইল্লে আল্লাহ তওবা কবুল গরিবো। সূর্য ফসিন্দি উডি গেলে আর তওবা আল্লাহ তাআলা কবুল গইত্তো ন। তইলে এই শুধু ইয়ান বাকি আছে দে। 2 নম্বর, দজ্জাল আইবো, দজ্জাল, দজ্জাল। দজ্জাল নাম শুইন্নন না? হতটা দজ্জাইল্লা হাম ন গরিস হয় দে ন? দজ্জালরে চিনন না? চিনিবেন না? বুখারী শরীফর হাদিস। আল্লাহর রসুল বয়ান ফরমাদ্দে, উম্মত, সমস্ত নবী অলে নিজর উম্মতরে দজ্জাল সম্পর্কে হই গিয়ে। আঁইও তোঁয়ারারে হই যাইর। তবে আগর নবী অলে দজ্জাল সম্পর্কে ভালা হতিগিন ফরিচয়র হতা ন হয়। এই ফরিচয়র হতা আঁই তোঁয়ারারে হই দির। 1 নম্বর ফরিচয়, দজ্জালর ডেন চোখ কানা অইবো, দের ব্যাটারি। দজ্জালর ডেন চোখ কি অইবো? যার ডান হারাপ, যার ডান চোখ হারাপ, যার ডান হারাপ, ইতে মানুষ ভালা ন। এই দজ্জালর ডান চোখ ইবা কানা অইবো। দজ্জালর হোয়ালর মইধ্যে কাফের লেহা থাইবো। দজ্জাল অইবো দে ইহুদি অলর বংশ। হার বংশ? ইহুদির বংশ। দজ্জালর চুল অইবো দে জড়া জড়া। দজ্জালর চুল অইবো দে কি? জড়া জড়া। এতল্লাই জড়া জড়া চুল রাহন ইন ঠিক ন। জীবনত হনোদিন মাথাত তেল ন দে, গোসল ন গরে, সাবন ন লাগায়, মাথা ন আঁচড়ে, ইন অইয়্যে দে দজ্জাইল্লা হাম। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাথাত তেল দিতেন। আল্লাহর রসুল মাথাত কি দিতেন? আঁরার রসুল সিতা ফাইত্তেন, সিতা ফারন সুন্নত। আল্লাহ পাকর নবী মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাথা আঁচড়াইতেন। এক্কানা সুন্দর সান্দর অই চলন। ইয়া তো চোকুর ভিতর আধারি ছাতা, নাকদি ফরে শিন, মুচর বাম বাগ্গল্লাই গাল ফাডে দেহা ন যায়। লাল শালু ফরে রাস্তার ফাশে ফাশে বই থাকে। ইবা বলে অলিয়া বোর্ডর চেয়ারম্যান। ইবা চেয়ারম্যান ন বা সদস্য অইত ন। আল্লাহ পাকর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, উম্মত, চুল থাকিলে চুলর এক্কানা সম্মান গরো, এক্কানা আঁচড়াইবা, মাথাত এক্কানা তেল তুল দিবা, এক্কানা সুন্দর সান্দর অইয়েরে চলন ইন ইসলামে চায়। ফেরত ফেরত অই চলন, নাকদি ফানি বাইর গরন, চকুর কোনার মইধ্যে ময়লা রাহি দন, ইন শরীয়তত ইসলামত এগিন নাই। আল্লাহ পাকর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, উম্মত, আঁই ফত্তিন ঘুম যাইবার সময় চকুর মইধ্যে সুরমা লাগাই ঘুম যাই। আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফত্তিন চকুত কি লাগাইতো? সুরমা লাগাইতো। চকুত সুরমা দন সুন্নত। আঁরার নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চক্ষু মোবারক সুরমা চোখা আছিল। ইয়ার ফরও সুরমা লাগাইতে উম্মতরে শিক্ষা দিয়ে যে। আঁরার নবী মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রাস্তা দি আঁডিবার সময় ডেন ফাশে আঁইট্টো। আঁরার নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রাস্তা দি আঁডিবার সময় নিচর মিক্কা চাই চাই আঁইট্টো। ইয়াত আঁরা আঁডি দি রাস্তা দি, আঁর নজর ইবা ওডে তিন তালা ছাদর উঅরে, গাড়ি এক্কান আই মারি দিয়ে ইতারে। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিচর মিক্কা চাই চাই আঁইট্টো। আল্লাহ পাকর নবী রাস্তাত হনো হষ্টদায়ক জিনিস ফাইলে ফেলাই দিতো। আল্লাহ পাকর নবী মুহাম্মদ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রাস্তা দি হনো কিয়ারে ফাইলে আল্লাহর রসুল আগে সালাম দিতো। ইয়াত আঁরা সালাম দঅন দূরর হতা, সালাম উইতে দে দিবো ন লই। বেচারা একজন ভালা মানুষ মহব্বত গরি সালাম দিয়ে, "আসসালামু আলাইকুম।" ইতে হঅ দে, "উঁ।" উঁ বলে সালামর জোয়াব, উঁ আবার সালামর জোয়াব অয় নাকি ওয়া? সালামও ন দি, আবার সালাম দি দি ইনও ন জানি, "সালাম আলাইকুম।" তাড়াতাড়ি হই ফেলা দিলাম আলিফ ছাড়া। "সালাম আলাইকুম, সালাম আলাইকুম" মানে তুই মরি যাগি। সালাম আলাইকুম মানে কি? তুই মরি যাগি। আঁরার নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রাস্তা দি আঁডিবার সময় সালাম দিতেন। শামাইলে তিরমিজি, ইমাম তিরমিজি রহমতুল্লাহ আলাই, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম চলাফিরা হইল্লে, হাবা দাওয়া হইল্লে, উঠা বসা হইল্লে, রোজা হইল্লে, নমাজ হইল্লে, এবাদত হইল্লে, হানা ফিনা কি হাইতেন, কি রঙর হাবর ফইরতেন, কি রঙর ফাগড়ি বাইনতেন, হতা কি রহম, আল্লাহ পাকর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম চলাফিরা কি রহম, ইস্তিরি অলল্লা কি রহম ব্যবহার গইত্তেন, হাদেম অলল্লা কি রহম ব্যবহার গইত্তেন। এই শামাইল তিরমিজি, ইমাম তিরমিজি রহমতুল্লাহ আলাই আল্লাহর রসুলর চরিত্র সম্পর্কে উগ্গা কিতাব লেহি গেইয়ে। ইয়াত ইবা বাংলা বাইর অইয়ে। এই কিতাব ইবা লইয়েরে ফরন না, ফরি ফরিয়েরে বাস এই মোতাবেক আমল গরিবার চেষ্টা গরন না। আল্লাহর রসুলর হানার লিস্টি আছে, হানার, আল্লাহর রসুল কি কি হাইতো? আঁরা কি কি হাই? আবুল বিড়ি, ফাতার বিড়ি, ঝাড়ার বিড়ি। ইন চলের তো ন ভাই? আঁরার নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘি হাইতো, মধু হাইতো, হাইল্লা জিরা হাইতো, পনির হাইতো, ছাগলর ফায়া হাইতো, মিষ্টি হাইতো। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঠান্ডা শরবতরে পছন্দ গইত্তো। আঁরার নবী মুহাম্মদ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আজোয়া হাজুর হাইতো, তারফরে তরমুজ হাইতো, খরবুজ হাইতো, হাজুর হাইতো। এই ইন অইয়ে দে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাইদ্য। বর্তমান আধুনিক যুগর ডাক্তার অলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাইদ্যর উফর রিসার্চ গরের। হয়তো যারা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাইদ্যরে নিয়মিতভাবে হাইয়্যো, মর্দামি শক্তির ক্ষতি তারার হনোদিন আইস্তো ন। ইয়া হাদ্দে বোতল, হাদ্দে gold leaf cigarette, হাদ্দে আবুল বিড়ি, হাদ্দে ফাতার বিড়ি, হাদ্দে ঝাড়ার বিড়ি, হাই হাইয়েরে কয়েল সহ নষ্ট গরি ফেলার। আল্লাহ পাকর নবী মুহাম্মদ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, উম্মত, দুনিয়াত আঁত্তুন তিন্নান জিনিস বেশি গম লাগে। তো তোঁয়ারা যাত্তে আঁরে মহব্বত গরো, আঁরা রসুলরে মহব্বত গরি দি ন? আঁরা এডে বাংলাদেশর মধ্যে বা পৃথিবীর বুকুত উগ্গা মুসলমানর লাডি সালাম দিয়েরে ফাইবা না, রসুলরে মহব্বত ন গরে দে এইল্লে। হদুন মুখর উদ্দি গরে আর হদুন অন্তরর উদ্দি গরে। হদুন মুখর উদ্দি গরে আর হদুন কি? অন্তরর উদ্দি গরে। হদুন চিকা মারি মারি গরে আর হদুন মন দি দি গরে। মন দি দিয়েরে ইনশাআল্লাহ আঁরা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জানত্তুনও বেশি মহব্বত, মালত্তুনও বেশি মহব্বত, বউ ফোয়াত্তুনও বেশি মহব্বত গরি গরন ফরিবো, গরন ছাড়া ইমানদার অইতে ফাইত্তাম ন। বুখারী শরীফর হাদিস, আল্লাহর রসুল বয়ান ফরমার, قال النبي صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين। যতক্ষণ ফইয্যন্ত রসুলর মহব্বত তোঁয়ার দিলত তোঁয়ার মা বাপ, তোঁয়ার আত্মীয় স্বজন, তোঁয়ার সত্তাত্তুন বেশি ন অইবো, অতক্ষণ ফইয্যন্ত তুঁই ইমানদার অইত ফাইত্যা ন। ইমানদার অইত ফাইত্যা ন, রসুলর মহব্বত জানত্তুনও বেশি, বউ ফোয়াত্তুনও বেশি, মা বাফত্তুনও বেশি, ফোয়াছাত্তুনও বেশি গরন ফরিবো। তাইলে আঁরা বেক্কুনে প্রকৃতপক্ষে মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জানত্তুন, মালত্তুন, সব কিছুত্তুন বেশি মহব্বত গইজ্জুম তো ইনশাআল্লাহ। চাই, চাই তইলে এরকম গরিনি দেহা যাইবো। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু নাম শুইন্নন না? কি নাম? আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু নাম শুইন্নন না? আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু বলে একদিন বাফর গাল চাইয়েরে থাপ্পড় মাইজ্জে। হার গাল চাই থাপ্পড় মাইজ্জে দে? বাফর গাল চাই থাপ্পড় মাইজ্জে দে। আবু বকর সিদ্দিকর আব্বাজান মুসলমান ন অয়, মুসলমান অইবার আগে। আবু বকর সিদ্দিক মুসলমান অইয়ে দে আগে, আবু বকর সিদ্দিকর আব্বাজান মুসলমান অইয়ে দে ফরে। মুসলমান অইবার আগে আবু বকর সিদ্দিকে বাফর গালত উগ্গা থাপ্পড় মাইজ্জে। এ হতাগান রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কান মোবারকত গেইয়ে। আল্লাহর রসুলত্তু শুনি আল্লাহর রসুল বেশি ইয়ান হারাফ মনে গইজ্জে। আবু বকররে ডাইক্কে, "আবু বকর, তুঁই বলে তোঁয়ার বাফর গালর মইধ্যে বলে থাপ্পড় মাইজ্জিলে?" হয়, "ইয়া রাসূলুল্লাহ, আঁর বাফর তো ভাইগ্য ভালা দে না।" হদ্দে, এত্তে যদি আঁর আতত তলবারি থাইকতো, আঁর বাফ তো দুনিয়াত্তুন যাইতো গই। হয়, "আবু বকর, তুই ইন কি হইলে দে?" হয়, "জি ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, আঁর বাফে আঁর সামনে অনর নামে বদনাই গরের they in আঁই সইজ্য গরি ন ফারি দি। এতল্লা আঁর আত ইয়ান অটোমেটিক আঁর বাফর গালত গেইয়ে দি। এত্তে যদি সে আঁর আতত তরবারি থাইকতো, তো আঁর বাফ তো দুনিয়াত্তুন যাইতো গই।" ইয়ার ফরে অবশ্যই আবু বকর সিদ্দিকর বাফ তওবা গরি ফরে মুসলমান অই গিয়ে। তইলে চঅন চাই, আবু বকর সিদ্দিকে নিজর বাফত্তুনও রসুলরে বেশি মহব্বত গরের না ন গরের? হযরত উমর রাদিয়াল্লাহু আনহু নাম শুইন্নন না? উমর রাদিয়াল্লাহু আনহু, ইবে নিজে, আল্লার রসুল নিজে আল্লার হাছে দোয়া গরি উমররে ইসলাম ধর্মল্লা লইয়্যে দে। আল্লার রসুল নিজে দোয়া গইজ্যে দে হযরত উমরর লাই, দোয়া গরি লইয়্যে দে, اللهم أعز الإسلام، اللهم أعز الإسلام بأبي جهل بن هشام أو بعمر بن الخطاب। ও আল্লাহ, দুইজনর যে হনো একজনরে ইসলাম ধর্ম দিয়েরে ইসলাম ধর্মরে কামিয়াব গরো। অয় খত্তাবর ফোয়া উমররে ইসলাম দিবা, আর ন হয় হেশামর ফোয়া আবু জাহালরে ইসলাম ধর্ম দিবা। ফরে আল্লায় দোয়া কবুল গইজ্যে, হযরত উমর ইসলাম ধর্ম গ্রহণ গইজ্যে। বদরর যুদ্ধর সময় 70 জন বড় বড় কাফের অলর গুন্ডা ধরা হাই। 70 জন বড় বড় কাফের অলর লিডার, বড় বড় সন্ত্রাস, বড় বড় মস্তান ধরা হাই বদরর যুদ্ধর দিন। আর 70 জনরে মুসলমান অলে, সাহাবায়ে কেরাম অলে খতম গরি দিয়ে। এডে আবু বকরর আত্মীয় আছে, হযরত উমরর আত্মীয় আছে, আব্দুল্লাহ বিন মসউদর আত্মীয় আছে, হযরত উসমানর আত্মীয় আছে, হযরত আলীর আত্মীয় আছে। তা আল্লার রসুল 70 জন বড় বড় কাফের অলর লিডার যে ধরি ফেলাইয়্যি, উন সম্পর্কে মশওয়ারা গরের, ফরামর্শ গরের। এই লিডার উন সম্পর্কে কি গরা যায়? হযরত আবু বকর সিদ্দিকে হদ্দে, ইয়া রাসূলুল্লাহ, আঁরা তে আইজো সংখ্যা হিসাবে হম, আঁরাত্তুন ফইসা হরি হম, আঁরা মক্কার মইধ্যে বউত সম্পদ টম্পদ রাখি আইস্যি, ইতারারে মুক্তিপণ দি আঁরা ছাড়ি দি। কি পণ দি ছাড়ি দি? মুক্তিপণ দি ছাড়ি দি। আল্লার রসুল উমরত্তু মশওয়ারা লর, উমর, কি গরা যায়? হয়, ইয়া রাসূলুল্লাহ, কি গরা যায় মানি? এডে আঁর আত্মীয় আছে, আবু বকরর আত্মীয় আছে, আবু বকরর আত্মীয় আবু বকররে দঅন, আঁর আত্মীয় আঁর গুনরে দঅন। কচু হাডে দে এইল্লা হাডি ফেলাইয়ুম দে। কচু হাডে দে এইল্লা হাডি ফেলাইয়ুম দে। কিয়া? আঁরারে বদ্দিন্নে ঘরত থাইকতো ন দে। বদ্দিন্নে সম্পত্তির ভাত হাইতো ন দে। বদ্দিন্নে জিনিস ব্যবহার গইত্তো ন দে। আঁরা মক্কাত্তুন মদিনা হিজরত গরি আই গেইয়ি দে ন না? ইয়া রাসূলুল্লাহ, এই হাম এগিন গরন ফরিবো। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু শুনি, আল্লার রসুল যতবার মশওয়ারা লয়, ফরামর্শ লয়, অতবার শুধু হতা ইন হয় দে, এতবার শুধু হতা ইন হয় দে। তইলে চঅন, হযরত উমর রাদিয়াল্লাহু আনহু নিজর আত্মীয় স্বজনত্তুন বেশি রসুলরে মহব্বত গরের দে ন? আত্মীয় স্বজনত্তুন বেশি মহব্বত গরের দে ন? তইলে আত্মীয় স্বজনত্তুন বেশি মহব্বত, দিলর ভিতর রসুলর মহব্বত থাকিলে, তই আঁই ফাক্কা ইমানদার অইত ফাইজ্জুম দে। আর নইলে বেক্কিন মুখর উদ্দি অইবো দে, অন্তরর উদ্দি কিছু অইতো ন যে। আল্লাহ পাক সুবহানাহু ওয়া তাআলা আঁরা বেক্কুনরে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নিজর জানত্তুন, মালত্তুন, বউ ফোয়া, আত্মীয় স্বজন বেক্কুনত্তুন বেশি মহব্বত গরিবাল্লাই তৌফিক দান গরো। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين.